హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు పింకీ తెలుగు ఛానల్. సో ఒక వీకెండ్ ట్రిప్ అన్నమాట. ఒక వీకెండ్ లో మనము హైదరాబాద్ విత్ ఇన్ హైదరాబాద్ లో ఎక్కడికి వెళ్ళొచ్చు అని మేము రీసెర్చ్ చేస్తే మాకు దొరికిన ఫస్ట్ పాయింట్ వరంగల్ అన్నమాట. సో ఇప్పుడైతే మేము స్టార్ట్ అయిపోయాము. వరంగల్ ఆన్ ద వే. సో ఇక్కడైతే వరంగల్ 165 కిలోమీటర్స్ చూపిస్తుంది. ఇప్పుడు ఎగ్జిట్ 09. సో ఇప్పుడైతే మార్నింగ్ టైమ్ 7:30 అవుతుంది. సో హైదరాబాద్ నుంచి మేము వీకెండ్ ట్రిప్ అని సర్చ్ చేస్తే మాకు వచ్చిన ఫస్ట్ సజెషన్ వరంగల్ ట్రిప్ అన్నమాట. సో ఈ వరంగల్కి అయితే మనం ఆల్మోస్ట్ 2 days అయితే స్పెండ్ చేయాలి హైదరాబాద్ నుంచి అయితే. సో హైదరాబాద్ నుంచి మేము Day 1 ఎర్లీ మార్నింగ్ స్టార్ట్ అయిపోయాము. 5:30కి అంతా మేము స్టార్ట్ అయిపోయాము హైదరాబాద్లో నుంచి. అండ్ హైదరాబాద్ నుంచి మాకు 1 by 1 మేము ప్లేసెస్ అంతా కవర్ చేసుకుంటూ వచ్చామన్నమాట. సో ఫస్ట్ మేము కవర్ చేసిన ప్లేస్ వచ్చి జైన్ టెంపుల్. ఈ జైన్ టెంపుల్ హైదరాబాద్ నుంచి 112 కిలోమీటర్స్ ఉంటుంది. దీన్ని కొలన్పాక్ శ్వేతాంబర్ జైన్ మందిర్ అని కూడా పిలుస్తారు. సో ఇక్కడ మొత్తం అంతా చాలా ప్లెజెంట్గా ఉంది. సో లోపల మహావీర్ ఉంటారనమాట. అన్ని అవతారాలు లోపల ఉన్నాయి అన్నీ కూడా. ఇప్పుడైతే ప్రార్థనలు కూడా స్టార్ట్ అయినాయి. చాలా బాగుంది అయితే. హలో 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 ఏం ఇదన్నమాట జైన్ టెంపుల్. లోపలికైతే అలో లేదు. సో లోపలికైతే అలో లేదు. ఇక్కడ వరకే ఫోన్లు కూడా అక్కడ వరకు ఫోన్లు కూడా అలో చేయరనమాట. సో లోపలైతే మహావీర్ విగ్రహం ఉంది. అది ఆల్మోస్ట్ 1300 years బ్యాక్ ఉన్న విగ్రహం అనమాట. అది అట్లనే అప్పటి నుంచి, అంటే ముందు ఇక్కడ చెరువులు ఉండేవట. సో ఇప్పుడు టెంపుల్ కట్టించేశారు లోపలికి అయితే చెప్పాను కదా అలో లేదు, లేకపోతే తీసిండొచ్చు. బట్ ఆ విగ్రహము సమ్ క్రోర్స్ అంట. ఆ స్టోన్ అయితే అంత కాస్ట్ పడుతుందంట అదే ఆ స్టోన్ అయితే. సో మనకి లైటింగ్లో ఉంటే కొంచెం బ్లూగా అలా కనిపిస్తుంది. ఇప్పుడు లైట్ లేదు, కొంచెం మబ్బుగా ఉంది కాబట్టి ఎల్లోగా అలా కనిపించింది ఆ స్టోన్ అంతా కూడా. ఆయన ఆల్మోస్ట్ 7.5 feet ఉన్నాడు హైట్ అనమాట. సో ఇంకా అన్ని అవతారాలు కూడా ఉన్నాయి లోపల. మనం వెళ్తే కూడా ఎక్స్ప్లెయిన్ చేస్తారు. అండ్ ఆ పక్కనే జైన్స్ వాళ్ళకంతా కూడా రూమ్స్ ఉన్నాయి అటు సైడే. సో ఓవరాల్గా అయితే చాలా బాగుంది ఇక్కడ. చెప్పాను కదా అంతా చెట్లు, ఎక్కడొక్కడే చెట్లు, అలా చాలా బాగుంది ఓవరాల్గా అయితే. సో ఇప్పుడు జైన్ టెంపుల్ అయిపోయింది కదా, ఇంకా వరంగల్కి వెళ్తున్నాము. ఇక్కడ వరంగల్ ఆల్మోస్ట్ 50 kilometers అలా ఉంది ఇప్పుడు ఇక్కడ నుంచి. వచ్చేసాం 1000 స్తంభాల గుడి. సో 1000 pillar టెంపుల్. ఈ 1000 స్తంభాల దేవాలయం హన్మకొండలో ఉంది. ఇది క్రీస్తుపూర్వం కాకతీయ రాజు వారు 1163 సంవత్సరంలో కట్టారట. ఇది మేము వెళ్ళటానికి ఇది కన్స్ట్రక్షన్లో ఉంది. సో అక్కడైతే అలో చేయలేదు.
ఎక్కడికి వచ్చాం నాన్న మనం? ఏ టెంపుల్? 1000 పిల్లర్ టెంపుల్. అలా మాకు దర్శనం అయితే అయిపోయింది. ఆ దర్శనం చేసుకుని అక్కడి నుంచి మేము డైరెక్ట్గా హోటల్కి వెళ్ళిపోయాము. సో టెంపుల్ నుంచి మాకు దర్శనం అయిపోయి హోటల్కి వచ్చే టయానికి మాకు 2:30 అలా అయిపోయింది. సో ఇక్కడైతే మేము లంచ్ చేస్తున్నాము. మేము లంచ్ చేస్తున్న టైంలో మా కార్ అయితే మేము ఛార్జింగ్ పెట్టేసి వచ్చేసామన్నమాట. సో మేము లంచ్ చేసి మేము ఫ్రెష్ అప్ అయ్యే లోపల సో కార్ కూడా ఛార్జింగ్ వచ్చేస్తుంది కదా. సో ఆ 2 పనులు అట్ ఏ టైం అయిపోతాయని సో మేము అక్కడ లంచ్ చేసేసి ఇక లక్నవరంకి స్టార్ట్ అయిపోయాము. ఈ లక్నవరం చెరువు గోవిందరావు పేట్ అనే ఊర్లో ఉంటుంది. ఇది ములుగు డిస్టిక్ కిందకు వస్తుంది అనమాట. ములుగు నుంచి ఈ లక్నవరం లేక్ ఒక 17 కిలోమీటర్స్ ఉంటుంది. అండ్ ఈ ములుగు అనేది వరంగల్ నుంచి 80 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. ఈరోజు ఏంటో అందరికీ స్కూల్ పిల్లలు మొత్తం అంతా టూర్ వేశారు. అక్కడ 1000 పిల్లర్ టెంపుల్స్ దగ్గర వచ్చారు, ఇక్కడ కూడా వచ్చారు ఇప్పుడు. సో సాటర్డే కాబట్టి పిల్లలంతా మొత్తం టూర్ చూడండి, బస్సుల్లో వచ్చారు, ఫుల్ బస్సులు. మేము ఈ లక్నవరం లేక్ రీచ్ అయ్యే లోపల మాకు 5:30 అయిపోయింది. సో అందుకనే అనమాట ఇలా ఉంది క్లైమేట్. సో కొంచెం లైట్గా చీకటి పడుతూ ఉంది. అండ్ ఇక్కడ అయితే 6కి ఇంకా స్టాప్ చేసేస్తారు ఎంట్రీ ఇవ్వడము. నీటిలో దిగుట, ఈత కొట్టుట, స్నానం చేయుట ప్రమాదకరం. క్రొకోడైల్స్ స్ట్రిక్ట్లీ ప్రొహిబిటెడ్. సో ఇక్కడ బోట్లు అయితే చాలా ఉన్నాయి. మామూలు ఇలా పెద్ద బోట్ అయితే పర్ హెడ్ 50 రూపీస్ అనమాట. అండ్ ఇట్లా చిన్న బోట్లు అంటే స్పీడ్ బోట్స్ అయితే ఒకరికి అంటే ఒక 4 మెంబర్స్కి కలిపి 350 రూపీస్. సో అవి చాలా స్పీడ్ వెళ్తుంటాయి అండ్ 4 మెంబర్స్ని అలో చేస్తారు. అది ఇవి వచ్చేసి స్పీడ్ బోట్లు అనమాట. రౌండ్ తిరిగేస్తున్నారా? అయిపోయిందా? ఏం కాదు, లాపేస్తాను. ముందర మనమే ఫ్రంట్ లో ఉండేది. కూర్చో. Ashu, don't go. సో
ఈ లేక్ అంతా చూసిన తర్వాత మాకు ఆల్మోస్ట్ 6:30 అట్లా అయిపోయింది టైము. అండ్ ఇప్పుడైతే మేము రిటర్న్ వెళ్తున్నాము. అక్కడే రిసార్ట్లు ఉన్నాయి. సో అక్కడ ఆ రిసార్ట్లో ఉన్న హోటల్కి ఇప్పుడు మేము డిన్నర్కి అయితే వచ్చాము. ఇక్కడ ఫుల్ అడవి అనమాట మొత్తం అంతా పక్కంతా. సో మనం లక్నవరం చెరువుకి వెళ్తున్నాము ఇప్పుడు. అవును, మేము యాక్చువల్లీ నిన్న కూడా వచ్చాము, నిన్న ఈవినింగ్ వచ్చాము అండ్ ఇప్పుడు మార్నింగ్ కూడా వచ్చాము అనమాట. యాక్చువల్లీ మనమైతే ఎక్కడెక్కడో వెళ్తాము, టూర్ అంటే ఎక్కడెక్కడో ప్లాన్ చేస్తుంటాము. బట్ మన చుట్టుపక్కలే చాలా ఉంటాయి, మనకు అది తెలియదు. ఏంటంటే ఎక్కడి నుంచో ఇక్కడికి వస్తారు, మనం ఇక్కడి నుంచి ఎక్కడికో ట్రై చేస్తుంటాము. బట్ మన చుట్టుపక్కల కూడా చూడండి ఎంత బ్యూటిఫుల్ సీనరీస్ ఉన్నాయో, చూడాల్సినవి చాలానే ఉన్నాయి మన దగ్గర కూడా. సో అది ఏంటంటే అక్కడ ఉన్నప్పుడు అంత అనిపించదు, ఇక్కడికి వచ్చిన తర్వాత ఇలాంటి చూసిన తర్వాత అనిపిస్తుంది అబ్బా అసలు ఎంత బాగున్నాయి అనేసి. పర్ఫెక్ట్గా వీకెండ్ ట్రిప్స్కి ఇలాంటివి పిల్లలు తీసుకొని చాలా బాగా ఎంజాయ్ చేయొచ్చు, అంత బాగుంది అనమాట. సో చాలా బాగుంది ఈ బ్రిడ్జ్, ఈ వాటర్ ఇలా బ్రిడ్జ్ కదులుతున్నట్టు అనిపిస్తుంది కానీ కదలదు. బ్రిడ్జ్ కదులుతున్నట్టు అనిపిస్తుంది అంట కానీ బ్రిడ్జ్ కదలదంట. అండ్ యాక్చువల్లీ మేమైతే ఇక్కడ రూమ్స్ కోసం కూడా ట్రై చేసాము. బట్ ఇక్కడ రూమ్స్ ఇప్పుడు మాకైతే అవైలబుల్లో లేవు. రూమ్స్ ఒకవేళ మీరు బుక్ చేసుకోవాలి అనుకుంటే 15 days ముందే ఆన్లైన్లో బుక్ చేసుకోవాలంట. మేము ఇప్పుడు ఇక్కడ వచ్చి అడిగేసరికి దట్టు వీకెండ్ అయితే చాలా కష్టం అని చెప్పేశారు. సో మీకు ఏదైనా ఇట్లా లక్నవరము, వరంగల్ ఫోర్ట్, వరంగల్ టూర్ ట్రిప్ ఏదైనా మీకు ప్లాన్ ఉంది అనుకుంటే ఇక్కడ రిసార్ట్స్ అక్కడ చూసారు కదా మీరు, ఇక్కడ చూడండి ఒకసారి రిసార్ట్స్ కానీ అన్ని ఫుల్ అయిపోయినాయి అందుకు. సో అక్కడ రూమ్స్ ఉన్నాయి ఇంకా. అండ్ ఇక్కడ కాకుండా ఇంకా మిడిల్ ఆఫ్ ద లేక్ లో కూడా ఇంకా ఉన్నాయి రూమ్స్. సో ఇవి చాలా డిమాండింగ్ అనమాట. ప్లాన్స్ ఉంటే ఒకవేళ రావడం అట్లా ప్లాన్స్ ఉంటే 15 days ముందే ఆన్లైన్ లో చెక్ చేసుకోండి ఇక్కడ రూమ్స్ అవైలబుల్ ఉన్నాయా లేవా అని. సో దట్ మీరు ఇక్కడ ఇంకా బాగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ ఫుడ్ అంతా వాళ్ళే ప్రొవైడ్ చేస్తారు. సో మనం హ్యాపీగా పిల్లలతో బోటింగ్ కానివ్వండి, ఇలా మంచి నేచర్ ఫోటోస్ సూపర్ వస్తాయి. సో ప్రస్తుతానికి మాకైతే ఇక్కడ ఈ రూమ్స్ అయితే అవైలబుల్ లేవు కాబట్టి మేము ఇక్కడే ఇంకా కొంచెం ముందు వెళ్తే అంతా రూమ్స్ అవైలబుల్ అనేసి ఒక చిన్న విలేజెస్ అంతా ఉన్నాయి, అక్కడ మేము రూమ్ తీసుకున్నాము. లేక్ దగ్గరే కాదు, ఈవెన్ ఈ విలేజ్లో కూడా మనకి రూమ్స్ అయితే అవైలబుల్ ఉంటాయి, ఇంకా రిసార్ట్లు కూడా ఉంటాయి. బట్ మేము రిసార్ట్కి అయితే వెళ్ళలేదు, ఎందుకంటే మాకు కార్కి ఛార్జింగ్ అక్కడ స్లాట్ లేదనమాట. అందుకనేసి మేము మామూలు రూమ్స్లో వెళ్ళాము. అక్కడ స్లాట్ ఉన్నింది, అంటే 3-pin ప్లగ్ ఉన్నింది. అండ్ వాళ్ళు చాలా మంది కూడా అక్కడ పెట్టుకునే వాళ్ళంట. ఇక్కడ ఇంతకు ముందు వచ్చిన వాళ్ళు కూడా 3-pin ప్లగ్తో కార్ ఛార్జింగ్ పెట్టుకుని ఉన్నారంట. సో అలా మాకు లక్కీగా ఈ రూమ్ దొరికింది. అండ్ ఇక్కడ ఒక నైట్కి అయితే 1000 నుంచి 2000 వరకు ఉంటాయి ఈ రూమ్స్. సో విత్ ఏసీ, వితౌట్ ఏసీ అలా మీ రిక్వైర్మెంట్ బట్టి ఉంటుంది అనమాట. మేమున్న రూమ్ దగ్గర అయితే చుట్టుపక్కల మొత్తం పొలాలే, చాలా బాగుండింది అక్కడ. అండ్ ఇక్కడైతే తాటి చెట్లు కూడా చాలా ఎక్కువ కనిపిస్తుంటాయి. సో నేచర్ కోసమే చాలా మంది ప్లాన్డ్గా వీకెండ్లో ఇక్కడ స్టే చేస్తూ ఉంటారు. సో మనం ఈ లక్నవరం దగ్గరే మనం రూమ్స్ తీసుకుంటే మనకు అడ్వాంటేజ్ ఏంటంటే ఇలా ఎర్లీ మార్నింగే రావచ్చు. ఇప్పుడు మేము 7-7:30 అయింది ఇక్కడ టైము. సో ఇప్పుడైతే ఎవరు ఉండరు. ఇంకా ఈవెన్ బోట్స్ అన్ని ఓపెన్ చేసేది కూడా 10 o'clockకి ఓపెన్ చేస్తారు. సో దిస్ ఈజ్ అబౌట్ లక్నవరం లేక్. ఒక బోటింగ్ ఉంది, యాక్చువల్లీ నిన్న ఫుల్గా ఉన్నాయి. ఈ బోటింగ్ కూడా 10 నుంచి స్టార్ట్ అవుతాయి. సో స్పీడ్ బోట్ ఉంది, నార్మల్ బోట్ ఉంది. నార్మల్ బోట్ అయితే 50 రూపీస్, స్పీడ్ బోట్ అయితే 350 రూపీస్ సంథింగ్ అలా ఉంది. కానీ స్పీడ్ బోట్ ఎక్కువ స్పీడ్ వచ్చేసింది, పైకి వస్తుంది. నా ఫేవరెట్ స్పీడ్ బోట్. బోటింగ్స్ అంతా 10 నుంచి స్టార్ట్ అయితే ఈవినింగ్ 6 వరకు ఉంటాయి. సో ఎంత ఎంజాయ్ చేయాలో అంత ఎంజాయ్ చేయొచ్చు అనమాట. సో దట్ ఈస్ అబౌట్ ద లక్నవరం. ఇది కళ్ళ నీరానా? కళ్ళ నీరా కాదా? ఇది అయితే మొత్తుగా అట్లా ఉంటుంది. నేను నీరా ఏమో. ఓకే మంచిది. అవునులే.
సో ఇక్కడ ఎక్కడ చూసినా తాటి చెట్లు ఎక్కువ ఉంటాయన్నమాట. ఇక్కడ ఇప్పుడు మేము స్టే చేసిన రూమ్స్ దగ్గర అయితే అక్కడే ఒక చెట్టు ఉంది. సో నైట్ కుండ పెట్టేస్తారు. సో పొద్దున అయ్యేసరికి ఇలా నీర అంతా వచ్చేస్తుంది అనమాట. చాలా న్యాచురల్ ఇది. అండ్ వాళ్ళు చెప్తున్నారు ఇంత న్యాచురల్గా మనం ఇలా మార్నింగ్ తాగితే కిడ్నీలో ఏమైనా స్టోన్స్ ఉన్నా కూడా మొత్తం పోతుందంట. అండ్ బ్లడ్ కూడా మొత్తం ప్యూరిఫై చేస్తుంటుంది. సో చాలా మంచిది ఇంత న్యాచురల్ది అని చెప్తున్నారు. సో ఈవెన్ బయట కూడా మనకి ఇది దొరుకుతుంది. బట్ అక్కడ అది ఏంటంటే అంత న్యాచురల్ ఉండదు. వాళ్ళు ఏంటంటే ఇంకా కొంచెం కిక్కు కోసము టాబ్లెట్స్ సంథింగ్ ఏవేవో కలుపుతుంటారు. సో అలా దానికంటే కూడా ఇది మన కళ్ళ ముందే చెట్టు ముందే వాళ్ళు ఈయన ఎక్కి తీసి మనకి ఇచ్చాడనమాట ఈ కళ్ళంతా కూడా. సో మీరు కూడా ఎప్పుడైనా ఇక్కడికి వెళ్ళినప్పుడు అయితే ఇది ఖచ్చితంగా ట్రై చేయండి. ఇది చాలా హెల్తీ. సో ఇది మేము అడిగామనేసి ఆయనని పిలుచుకొని వచ్చి మా ముందే చెట్టు ఎక్కి ఈ కళ్ళు మొత్తం తీశారనమాట. సో ఇక్కడ చూస్తున్నారు కదా, ఈ బాటిల్కి అయితే మేము 200 పే చేసాము. సో మా ముందే తీసి మా ముందే వేసి ఇచ్చేసారు. సో ఇది ఏంటంటే మనం తీసిన వెంటనే ఫ్రెష్గా తాగేస్తే బెటర్. పోను కొంచెం వగరుగా అట్లా అవుతుంటది. ముందు కొంచెం తీయగా ఉంటుంది, బట్ పోను వగరుగా అనిపిస్తుంటది. ఇప్పుడైతే మేము రిటర్న్ వెళ్తున్నాము. చూడండి దారి మధ్యలో కూడా ఈ తాటికల్లు ఎంత బాగా దొరుకుతుంది ఇక్కడ న్యాచురల్గా. సో ఇప్పుడైతే రామప్ప టెంపుల్కి వెళ్తున్నాము. సో అక్కడే రామప్ప టెంపుల్ అండ్ రామప్ప లేక్ రెండు అక్కడే ఉన్నాయి. సో అక్కడికి వెళ్తున్నాం ఇప్పుడు. పూజలు చేయరేమో మామూలుగా జస్ట్ పుష్పర్జుడు అలాంటిది. అంటే మెట్లే ఉండవా పైకి ఎక్కేదానికి? అరే మెట్లే ఇట్లా ఎక్కేద్దాము. ఇది వచ్చేసి రామప్ప టెంపుల్. ఇది కూడా చాలా ఇయర్స్ బ్యాక్ కట్టించిన టెంపుల్ అన్నమాట. సో ఇది సెకండ్ డే ఇక్కడికి కూడా వస్తున్నారు అనమాట పిల్లలు. ఇది ఇంకొక స్కూలు. మేము ఎక్కడికి పోతే అక్కడికి మాత్రం టూరిజం లోపల వస్తున్నారు పిల్లలైతే. అందుకే అంటారేమో టెంపుల్స్ యొక్క గొప్పతనము. ఈ గుడిలోకి రాగానే ఎంత పాజిటివ్ మైండ్, పాజిటివ్ వైబ్రేషన్స్ ఉన్నాయో. సో ఈవెన్ కింద బండలు కూడా ఎంత చల్లగా ఎంత బాగున్నాయో. మేమైతే అక్కడే చాలాసేపు కూర్చునేసాము, అసలు రాబుద్ది కాలేదు. సో చాలా ప్రశాంతంగా అనిపించింది అక్కడికి వెళ్ళేసరికి. ఈ చుట్టూ చూడండి ఊడలు ఎంత ఉన్నాయో. చాలా ఓల్డ్ చెట్టు అనుకుంటా, చాలా ఏజ్డ్ చెట్టు అనుకుంటా. ఊడలు అసలు ఎంత ఉన్నాయో అసలు. ఇప్పుడైతే రామప్ప టెంపుల్ అయిపోయింది. మేము దర్శనం చేసుకొని వచ్చేసాము. తర్వాత ఇప్పుడు మళ్ళీ మేము రిటర్న్ వెళ్తున్నాం. రిటర్న్ ఇప్పుడు రామప్ప లేక్కి వెళ్తున్నాము. పట్టుకో చిన్నగా రా. ఇట్లాంటివి ఉండే గేమ్స్ లో కూడా ఆడే గేమ్స్ లో కూడా ఇట్లాంటివి పోతుంటా. నేను పోకట్లా ఇట్రా బ్యాక్ రా. ఇట్లాంటి పోతుంటావు.
రామప్ప లేక్. సో ఇది రామప్ప లేక్. చాలా పెద్దదిగా ఉంది, బట్ చాలా పెద్దగానే ఉంది లేక్ అయితే. చాలా పెద్ద లేక్. సో ఇప్పుడు రామప్ప లేక్ అయిపోయింది. నెక్స్ట్ బొగతా వాటర్ ఫాల్స్కి వెళ్తున్నాము ఇప్పుడు. సో ఇప్పుడైతే టైమ్ 12:30 అవుతుంది. ఇప్పుడు స్టార్ట్ అవుతున్నాం మేము ఇక్కడ నుంచి బొగతా వాటర్ ఫాల్స్. సో ఇప్పుడైతే బొగతా వాటర్ ఫాల్స్కి వెళ్తున్నాము. సో దారింటే కోతులే ఉన్నాయి, ఎక్కడ చూసినా కోతులే ఫుల్ ఉన్నాయి. ఇటుపక్క అటుపక్క లెఫ్ట్ రైట్ మొత్తం ఉన్నాయి. సో ఇది చాలా పెద్ద అడవి అనుకుంటా. అసలు చాలా దూరం నుంచి ఇట్లానే ఉంది మొత్తం. దీని తర్వాత ఇప్పుడు మేము మధ్యలో ఆగాము ఇక్కడ. సో మండి ఇక్కడ తింటున్నాం. పక్కన ఏంటిది, అస్సలు నీళ్ళే లేవు, మొత్తం అంతా ఇసుకే కదా. తెలీదు నాకు. బొగోతా జలపాతం. In 300 meters, turn right. ఎంత దూరం వస్తుంది? ఒక్కరికి 20 బైక్. అట్లా అనుకుంటా. ఎదురుగా వస్తున్నా చూడట్లే. అటు కొరకట్టుకో, కొరకేస్తే ఎక్కువ వచ్చేస్తుంది, బాగుంటుంది. నాకే రాట్లేదు, కొరికితే వచ్చేస్తుంది, పళ్ళతో నాకేస్తున్నాను. స్టోన్స్ అన్నీ కదులుతున్నాయి. సో మామూలుగా అయితే ఆ హిల్ మొత్తం వాటర్ వచ్చేసేవి, నయాగ్రా వాటర్ ఫాల్స్ అంటారు తెలంగాణ. బట్ ఇప్పుడు ఫ్లో తగ్గిపోయి సో కొంచెమే వస్తున్నాయి. మామూలుగా అయితే చాలా ఎక్కువ వచ్చేవి అనమాట. సో అందుకని ఇప్పుడు అలో చేశారు, ఫ్లో తక్కువ ఉంది అనేసి అలో చేశారు. ఫుల్గా ఎంజాయ్ చేస్తున్నారు అంతా. ఆయన ఇక్కడుండి ఆయన అనుకుంటా, అందుకే ఎక్కేసినాడు. అక్కడ ఒక అతను ఎక్కేసి. సో ఫ్లో తగ్గింది కాబట్టి అందరినీ అలో చేశారు. యాక్చువల్గా అలో ఉండదు అనుకొని మేము వచ్చాము, బట్ ఇక్కడ మొత్తం అంతా అక్కడంతా వాటర్ వచ్చాయి కదా, అవంతా తగ్గిపోవడం వల్ల అలో చేశారు. సో ఎస్, నీళ్ళు అయితే చల్లగా ఉన్నాయి, చాలా చల్లగా ఉన్నాయి. సో ఇప్పుడైతే మొత్తం చెమట్లు వచ్చేసినాయి నాకు. చెమట్లు వచ్చేసినాయట. అట్లా సో వాటర్ అలో చేయరేమో అనుకుంటే వాటర్ అలో చేసేసారు. వాటర్ ఫాల్స్ కంప్లీటెడ్ అండ్ మళ్ళీ మేము రిటర్న్ వెళ్ళిపోతున్నాం. ఫాల్స్ బొగతా వాటర్ ఫాల్స్ అయితే చూసేసాం అండ్ మేము ఇప్పుడు రిటర్న్ వెళ్తున్నాము. అండ్ మళ్ళీ అగైన్ ఫారెస్ట్ వస్తుంది అనమాట, చాలా దట్టమైన అడవిలాగా ఉంటుంది ఇక్కడ. సో ఆ బొగతా వాటర్ ఫాల్స్ నుంచి తర్వాత మళ్ళీ మేము రిటర్న్ హన్మకొండకు వచ్చేసాము. హన్మకొండ రీచ్ అయ్యే లోపల మాకు 8 అయిపోయింది. సో నైట్ అయిపోయింది అనమాట. అందుకనేసి మేము ఇక్కడే హన్మకొండలోనే హోటల్లో స్టే చేసాము. సో అది అనమాట, మేము అలా డైరెక్ట్గా రామప్ప లేక్ అయిపోయిన తర్వాత డైరెక్ట్గా మేము బొగతా వాటర్ ఫాల్స్కి వెళ్ళాం. అక్కడికి వెళ్ళి రిటర్న్ వరంగల్కి వచ్చేసాము అండ్ నైట్ ఇక్కడే మేము స్టే చేసాము. అండ్ మార్నింగ్ ఇప్పుడు మేము మళ్ళీ రిటర్న్ బ్యాక్ వెళ్ళిపోతున్నాము.
సో యా ఇది వచ్చేసి వరంగల్ ఫోర్ట్. ఇంకోటి పెద్ద రాజ్యం ఉంది, మళ్ళీ అక్కడ పోలే. అక్కడ చూడండి, అక్కడ చూడండి ఎంత పెద్దదో అది. ఎక్కడ అశు? అక్కడ కనపడుతుంది చూడు, అంత పెద్ద. అది ఎవరిది ఆ రాజ్యము? కింగ్. కింగ్ అంటే ఎవరు? కింగ్ తెలీదా? తెలీదు. కింగ్ అంటే మన ఉంటారు. ఏంది? ఇండియాలోనే కింగ్ ఉంటాడా? ఇక్కడ ఉండరు, వేరే చోట్ల ఉంటారు. వేరే చోట్ల ఉంటే మరి ఈడ ఉన్నాడన్నో కింగ్. జస్ట్ అక్కడే కింగ్స్ ప్లేస్. ఇప్పుడు కింగ్ చచ్చిపోయినాడు. ఎందుకన్నా నీ మెట్లోకి వస్తా, దేంట్లో అన్నా ఈ కోట 4 పెద్ద ప్రవేశ ద్వారాలు కలిగి ఉంటుంది. అంతా ఇరిగిపోయింది. సో ఈ కోట టైమింగ్స్ వచ్చేసి మార్నింగ్ 10 నుంచి ఈవినింగ్ 7 వరకు ఓపెన్లో ఉంటుంది. సో ఫ్యామిలీ మెంబర్స్తో చక్కగా వచ్చి చాలా చూడవలసిన మంచి ప్లేస్ అన్నమాట ఇది. వరంగల్ని ఇదివరకు ఓరుగల్లు అని పిలిచేవాళ్ళు. సో వరంగల్కి వచ్చిన ఏ టూరిస్ట్ అయినా ఖచ్చితంగా ఈ వరంగల్ ఫోర్ట్ అయితే ఖచ్చితంగా చూసే వెళ్తారు. సో అంత అందంగా ఉంటుంది అనమాట. ఇది 13th సెంచరీలో ఈ కాకతీయ రాజ్యాల వాళ్ళు నిర్మించారట ఈ ఫోర్ట్. సో ఇవన్నీ ఏంటంటే కాకతీయుల నాటి పురాతనమైన రాతి కట్టడాలతో. సో ఇది చాలా బ్యూటిఫుల్గా ఉంటుంది అనమాట. సో మనకి చూస్తుండే కొద్దీ ఇంకా దీని గురించి ఏవేవో తెలుసుకోవాలి అని అనిపిస్తుంటుంది. సో దీని హిస్టరీ అయితే ఇంకా చాలానే ఉంది మనం తెలుసుకునే కొద్దీ. ఎస్, మేము ఆ వరంగల్ ఫోర్ట్ని చూసుకొని ఇంకా రిటర్న్ హైదరాబాద్కి మేము బయలుదేరేసాము. అండ్ ఈ సైడ్లో ఈ కొండను చూసారా, ఈ కోటని మేము వచ్చేటప్పుడు ఇదైతే కనిపించింది కదా. సో అగైన్ సేమ్ రిటర్న్ వెళ్ళేటప్పుడు సేమ్ అదే కొండ ఇప్పుడు మాకు మళ్ళీ కనిపిస్తుంది. సో మేము ఆల్మోస్ట్ హైదరాబాద్ రీచ్ అవుతున్నాము. చూసారు కదండి, ఇది మొత్తం నా వీకెండ్ వరంగల్ ట్రిప్ అన్నమాట. సో దట్స్ ఇట్ అబౌట్ టుడేస్ వ్లాగ్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. Thanks for watching. Bye. See you on the next vlog. Bye.